주가가 너무 많이 올라간 상태에서 금리가 올라가고 그 현금이 풀렸던 것들을 다시 수거해가는 과정에서 주가가 너무 많이 떨어지고 있죠. 예, 한국 시장이 다른 나라에 비해서 훨씬 더 하락률이 높은 건 맞는 것 같아요. 그래서 저도 이번에는 그러니까 주식시장이 우리가 지금 이루어지고 있는 게 이렇게 올라갔다가 떨어지고 다시 올라갈 거 아니에요? 이런 식으로 뭐 이렇게 올라가겠죠? 이런 식으로 뭐 이렇게 떨어지겠죠? 이렇게 떨어지겠죠? 근데 저는 여기서 꼭대기에서 밑에가 한 뭐 20%면 될 것 같다. 근데 실제 20%보다 훨씬 더 많이 떨어지는 거예요. 이게 하락률이 훨씬 더 높은 거지. 근데 나는 이게 적당히 이제 떨어졌으면 요 시점에서 하락했구나 하고 막 사는 거야. 1차로 여기서 샀어요. 또 떨어지는 거야. 그럼 또 샀어. 또 떨어지는 거야. 또 샀어. 근데 중간에 올라와. 여기 또 샀어. 우리가 투자를 할 때 제일 원하는 시점은 요 시점에서 하는 거잖아요. 근데 현실적으로 우리가 미래를 알거나 우리가 뭐 무당이나 신이 아닌 이상 이 시점을 어떻게 아냐 이거예요. 하락했을 때마다 조금씩 사고 하락이 다시 상승할 때도 사는 거죠. 그러니까 요 구간에서 사서 요 구간에 팔아야 되는 거죠. 요 구간에 팔 수 있는 투자를 해야 되는 거죠. 우리가 투자를 하려면 이걸 어떻게 아느냐. 그게 투자를 하는 사람들이 고민하고 고뇌하고 남들과 다른 방식으로 가고 여기서 이 바닥쯤 오면은 막 악재가 막 쏟아집니다. 보면 6월달, 5월달에 기사들 올라온 거 봐봐요. 7월 초나 6월 중순부터 7월 초까지 올랐던 기사 보면 뭐 세계가 망한다, 막 불안하다, 뭐 경제는 막 불황이다, 금리는 무조건 오를 거다, 뭐 1% 이상 뭐 금리가 오를 거다, 뭐 다 탈출해라, 이런 기사 엄청 나왔을 때거든요. 그렇게 두려워할 때 사야 되는 거예요. 어떻게 하면 그 두려워할 때 매수를 할 수 있느냐. 그게 진짜 찐이에요, 찐. 이게. 그리고 거꾸로 작년 1월달인가? 언제야? 22년 1월달? 요때 22년 11월달인가? 여기 최고 찍은 데고 언제예요? 21년 6월달에. 이때 엄마 부대가 나와서 애기 데리고 증권사에 가고 삼성전자 주식 산다 라고 할 때가 21년 6월달 요때였어요. 남들이 다 막 무조건 장밋빛 미래만 외치고 삼성전자 10만원 이상 간다 외칠 때가 이때였어. 그러면 우리는 투자를 제대로 하려면 그때 팔아야 되는 거야. 근데 어떻게 하면 이때 파냐? 이때가 아니라 적어도 요 시점에는 팔아. 안 그러시나 이거? 요 시점에 팔아야 되는 거야. 요때 사람들이 막 미친듯이 달려들 때. 제가 영상에서 한 6월달 이때 보면 현금 비중을 한 30% 정도, 35% 정도까지 현금 비중을 늘리고 싶다 하면서 매도를 계속 조금씩 했어요. 근데 지금 생각해서는 더 팔았어야 됩니다. 왜냐면 이거 떨어졌을 때 꾸준히 나눠서 사야 되는데 30% 가지고는 나눠서 사는데 한계가 있어요. 이것도 하나의 경험이죠. 이렇게 그 주가가 등락이 있는 것을 겪으면서 주식이 한 번에 이럴 때까지 떨어질 수도 있구나. 나는 요 정도가 바닥인 줄 알고 여기서 한번 사고 여기서 한번 사고 여기서 한번 샀단 말이죠. 근데 지금 요만큼 오른 게 요때인지 어떻게 알아? 요때인지 어떻게 하냐고. 요만큼인지 어떻게 알아? 요만큼인지 내가 이때 여기서 더 떨어질 줄 알았냐고. 몰랐다는 거죠. 이때가 저 고점인지 알았냐고. 아무도 모르는 거예요. 모른다라고 생각하고 그 모른다라는 것을 인정하고 나서 투자를 시작하면서 저는 투자를 쳐다보는 그런 시선이 달라졌어요. 내가 모르면 어떻게 해야 되지? 그러면 모르는 한에서도 바닥을 어떻게 맞힐까? 언제 사야 그게 바닥일까? 그때를 어떻게 할까? 그것을 고민하면서부터 지금의 투자 방식이 시작되었죠. 이렇게 하다 보니까 이거 괜찮네 라는 생각을 지금도 하고 있어요. 물론 유명한 고수분들처럼 하락장에서도 뭐 연간 수익률 30% 40% 뭐 이렇게 수익은 못 내요. 나는 신이 아니니까, 전문가가 아니니까. 대신에 남들보다 코스피 지수보다 코스닥 지수보다 덜 잃고 더 안전하게 내 돈을 지키면서 투자를 할 수가 있다. 원금을 지키는 투자를 해야 상승장에서 수익을 볼 수 있다. 이걸 믿고 투자를 시작하는 겁니다. 이런 방식으로 한 3년간 했는데 이번 하락장은 참 힘들었어요.
모르죠. 앞으로 여기서 더 떨어지게 될지, 여기서 2000 밑으로 내려갈지, 2800, 3000 이렇게 다시 올라갈지는 아무도 모릅니다. 아무도. 알려고 해서도 안 돼.